원장님 지금 뭐 하고 계세요? 저 경옥고 좀 먹으려고. 경고? 네. 왜 드세요? 이게 좀 요새 좀 장기침이 나려고 목이 좀 간질간질한 것 같아갖고 환자분들도 좀 기침하시는 분들이 많이 늘고 그래서 예방하려고 먹고 있습니다. 기침에도 경옥고를 쓰는구나. 예, 그렇죠. 이게 예전에 조선 왕들이 실제로 많이 썼었어요. 그래서 이런 경옥고를 쓴 기록이 승정원 일기에 많이 남아있어요. 그럼 요즘에 코로나 100일에 많이 유행이던데 네. 지금 유행일 때 저도 먹어도 될까요? 그럼요. 혹시 좀 기침이 날 것 같거나 네. 아니면 감기가 들면 안 되고 기침이 나기 직전, 직접. 네, 그리고 감기가 걸릴 것 같은 그 기분이 있잖아요. 네네네. 그럴 때 딱 쓰고 감기가 다 나았는데도 불구하고 잔기침이 남거나 이렇게 마른 기침 이런 게 날 때 먹어주면 굉장히 좋습니다.